హాయ్ ఫ్రెండ్స్, వెల్కమ్ టు మై ఛానల్ రేష్మా నజీర్ వ్లాగ్స్. ఈరోజు మన వీడియో ఆకుకూరల్ని ఒక వారం 10 రోజుల పాటు పాడవకుండా మనం ఫ్రిడ్జ్లో ఎలా స్టోర్ చేసుకుంటే ఎన్ని రోజుల పాటు మనకి ఫ్రెష్గా ఉంటాయో ఈ వీడియోలో మీకు చూపిస్తాను. ఈ వీడియో మీకు ఖచ్చితంగా యూజ్ అవుతుంది అని అనుకుంటున్నాను. ఈ వీడియో చివరి వరకు చూసి మీకు ఈ వీడియో నచ్చినట్లయితే ఒక్క లైక్ ఇవ్వండి చాలు. ఈ బాక్సులు నేను ఆన్లైన్లో తీసుకున్నాను, స్టోరేజ్ బాక్సెస్. ఈ బాక్సులు కాకపోయినా మీకు మీ ఇంట్లో ఉన్న బాక్సులు అయినా సరే ఇప్పుడు నేను చెప్పే విధంగా స్టోర్ చేసుకుంటే చక్కగా ఉంటాయన్నమాట. ఆకుకూరలు పాడవకుండా. ఈ కొత్తిమీర కాడలు మొత్తం కూడా కింద అంతవరకు ఏర్లు ఉన్నాయి కదా, అంతవరకు అన్నీ కట్ చేసి పెట్టేసుకొని ఇందులో గడ్డి ఏమన్నా ఆకు పాడైపోయి లోపల ఏమన్నా ఉంటే అవన్నీ కూడా తీసి పక్కన పెట్టేసుకొని నీట్గా పెట్టేసుకుందాం. ఈ ఆకుకూరని నేను వాటర్తో కడిగేసి స్టోర్ చేయనండి. నేను ఎలా అయితే తీసుకుంటానో అలా కొంచెం క్లీన్ చేసేసుకొని అలా స్టోర్ చేస్తాను. మీరు ఒకవేళ క్లీన్ చేసి స్టోర్ చేసుకోవాలి అని అనుకుంటే వాటర్ మొత్తం కూడా డ్రై అయ్యేంత వరకు బయట ఉంచేసి ఏ వాటర్ ఈ ఆకుల్లో లేదు అని అన్న తర్వాత బాక్స్లో మీరు స్టోర్ చేసుకోండి, అది మీ ఇష్టం. నేనైతే అలానే స్టోర్ చేసేసుకుంటాను. ఎందుకంటే ఒకవేళ నీళ్ళు మాత్రం ఉన్నట్లయితే ఆకుకూరలు పాడైపోతాయి. ఇవి పాలకూర తీసుకున్నాను. ఇది చూడండి, వర్షాలు పడుతున్నాయి ఇక్కడ. ఈ ఎర్రమట్టిలో పండించింది కదా, అంతా కూడా మట్టి మట్టిగా ఉంది. అలానే స్టోరేజ్ కూడా నాకు మనసొప్పలేదు. ఇది వాటర్తో అంతా క్లీన్ చేసి కొంచెం డ్రై అయిన తర్వాత నేను బాక్స్లో పెట్టేస్తాను. పుదీనా కూడా నేను ఆకులు ఒలిచి పెట్టేసుకున్నాను. ఈ వీడియో మీకు నచ్చినట్లయితే ఒక లైక్ చేయండి. నా వీడియో మీరు ఫస్ట్ టైం చూస్తున్నట్లయితే నా ఛానల్ని సబ్స్క్రైబ్ చేసి సపోర్ట్ చేయండి. మీ అందరూ ఒక లైక్ చేసి సపోర్ట్ చేస్తేనే మాకు కూడా ఇంకా వీడియోస్ చేయాలి అని ఇంట్రెస్ట్ ఉంటుంది. మాలాంటి వాళ్ళకి మీరు సపోర్ట్ చేయాలి కదా. చూడండి, ఆకుకూరలన్నీ కూడా ఇలా ఒలిచిపెట్టేసుకున్నాను. తర్వాత నేను ఆ బాక్స్లో కిచెన్ టిష్యూస్ ఉంటాయి కదండి, ఇవన్నీ కింద అడుగున వేసేసుకొని అందులో మనం ఏ ఆకుకూర అయితే వేయాలనుకుంటున్నామో అది పెట్టేసుకొని వీటిపైన కూడా టిష్యూతో కవర్ చేసేస్తాను నేను. ఎందుకంటే ఈ టిష్యూ వేయడం వలన ఈ నీళ్ళు అనేవి ఆ బాక్స్ లోపల ఉంటే టిష్యూ పీల్చుకొని ఆకుకూరలంత వరకు వాటర్ పోనివ్వదు. అందుకనేసి ఆకుకూరలు కూడా ఫ్రెష్గా ఉంటాయి. అందుకని చెప్పేసి ఖచ్చితంగా ఈ టిష్యూ యూస్ చేయండి మీరు కూడా. ఎక్కువ రోజులు ఆకుకూరలు స్టోర్ చేసుకోవాలి అని అనుకుంటే నేను ప్రతి ఒక్కటి కూడా ఇలానే టిష్యూ అడ్డంగా వేస్తే సరిపోవట్లేదు కదా, ఎందుకని నిలువుగా ఒక పొడవుగా వేసేస్తాను బాక్స్లో. ఇప్పుడు ఇలా వేస్తున్నాను. నెక్స్ట్ బాక్స్లో మొత్తం కూడా ఇలా పొడవుగా పరుచుకోండి, సరిపోతుంది. చూడండి, పొడవుగా వేసాను కదా, పైన కూడా ఇలా పొడవుగా పైన కూడా కవర్ చేసేసుకొని మూత పెట్టేసుకుంటే రెడీ అయిపోయినట్లే ఇంకా మన బాగా స్టోరేజ్ చేసుకోవడం. ఇలానే పచ్చిమిరపకాయలు కానివ్వండి, ఏ కూరగాయలైనా సరే ఈ బాక్స్లో మీరు స్టోర్ చేసుకోవచ్చు. టిష్యూస్ లేకుండా కూరగాయలు స్టోర్ చేసుకోండి, పర్వాలేదు, బాగానే ఉంటాయి. కింద మనకి మ్యాట్ ఇచ్చాడు కదా జల్లెల్లాగా, అది ఉంది కాబట్టి కూరగాయలు కూడా త్వరగా పాడవవు. ఒకవేళ నీళ్ళు ఏమన్నా బాక్స్లోకి వస్తే అవి అడుగున వెళ్ళిపోతాయి. కూరగాయలు నీళ్ళకి టచ్ అవ్వవు, మ్యాట్ అడ్డంగా ఉంది కాబట్టి మ్యాట్ మీద ఉండిపోతాయి. ప్రాబ్లం అయితే ఏముండదు. కరివేపాకు ఇవన్నీ కూడా ఇందులోనే స్టోర్ చేస్తాను. ఎక్కువ రోజులైతే ఖచ్చితంగా ఫ్రెష్గా ఉంటాయండి ఆకుకూరలు మాత్రం.
ఈ వీడియో మీకు నచ్చినట్లయితే లైక్ చేసి షేర్ చేసి సబ్స్క్రైబ్ చేయండి. థ్యాంక్స్ ఫర్ వాచింగ్. బాయ్.